ఫ్రెండ్స్, ఈరోజు అయితే మా ఇంటికాడ వాన అయితే ఫుల్ పడుతుంది చూడండి. ఆగకుండా పడుతుంది చూడండి ఫ్రెండ్స్. మా ఇంటికాడ అయితే మా ఫ్రెండ్స్ చూడండి. ఇంకో వీళ్ళైతే చిప్స్ తింటారు నాకు ఇవ్వకుండా చూడండి. ఇంకో ఇస్తలేదు చూడండి. చూడండి ఫ్రెండ్స్, అయిపోయినాయి చూడండి. ఇగో ఒక్కటన్నా ఉన్నది దీంట్లో చూడండి. వీళ్ళే అబద్ధం చెప్తున్నాం. నాకు ఇవ్వకుండా తిన్నారు ఫ్రెండ్స్. ఇంకో ఈమ తింటారు. ఇంకో చూడు, ఇంకా నాకుతురు చూడండి. చూడండి ఫ్రెండ్స్, మా చిన్న పావులు అన్ని నేనైతే మా ఫ్రెండ్ కార్తిక్ ఫ్రెండ్స్ చూడండి ఎట్లున్నారు. అరే పైకను చూడండి ఫ్రెండ్స్, కార్తిక్ నేనే కార్తిక్. చూసారా ఫ్రెండ్స్, మా ఫ్రెండ్ కార్తిక్ ఎట్లా చూస్తుందో వాళ్ళ ఇంటికి వెళ్ళి. ఇంకా చూడండి, ఇల్లు తాగుతుంది ఫ్రెండ్స్. అయ్యో లోపలికి వెళ్ళేసి